హాయ్ ఎవ్రీవన్, మైసెల్ఫ్ రాజేష్. సో నేను హైదరాబాద్లో రిలేషన్షిప్ మేనేజర్గా నేను రియల్ ఎస్టేట్ చేస్తున్నాను. సో ఏంటి ఇప్పుడు నేను చెప్పబోయేది అంటే వన్ ఆఫ్ వెంచర్లో మేము ఇక్కడ ఉన్నాము. సో ఈ వెంచర్ వచ్చేసి షాబాద్ దగ్గర ఉంది, అంటే శంషాబాద్ నుంచి ఎగ్జాక్ట్గా 30 కిలోమీటర్స్ డిస్టెన్స్లో ఉంది. సో ఇది ఏంటంటే మనకి హెచ్ఎండిఏ లేఅవుట్. సో ఎందుకు ఇక్కడ ఇన్వెస్ట్మెంట్ చేయాలి, ఇక్కడ ఇన్వెస్ట్మెంట్ చేస్తే మనకి ఫ్యూచర్ బెనిఫిట్స్ ఏంది, ఇంకా ఈ ఫ్యూచర్ మనకి బెనిఫిట్స్ ఏందని ఇప్పుడు చెప్పబోతున్నాను. సో ఇదేంటంటే మనకి హెచ్ఎండిఏ లేఅవుట్ 240 ఎకరాస్కి మనకి ఎల్పీ నెంబర్ వచ్చేసింది. సో ఇక్కడ ఏంటంటే మనకి అతిపెద్ద అంటే ఇండస్ట్రియల్ ఏరియాగా ఇక్కడ గవర్నమెంట్ వాళ్ళు ఆల్రెడీ అనౌన్స్ చేసినారు షాబాద్ అనేది. సో ఇక్కడ ఏంటంటే మనకి చందనవల్లి అండ్ సీతారాంపూర్ షెడ్జెస్ గవర్నమెంట్ వాళ్ళు అనౌన్స్ చేసినారు. ఆల్రెడీ మనకి ఇక్కడ వెల్స్పన్ అండ్ కటేరా అండ్ అమెజాన్ డేటా సెంటర్ అండ్ కిటెక్స్ కంపెనీ అండ్ బస్ బాడీ బిల్డింగ్ ఇండస్ట్రీస్ కూడా ఇక్కడ ఆల్రెడీ ఉన్నాయి. సో ఇంకా ఏంటంటే ఇది మనకి హెచ్ఎండిఏ లేఅవుట్ 240 ఎకరాస్. సో మా కంపెనీ వాళ్ళు ఇక్కడ ఇచ్చే డెవలప్మెంట్స్ ఏంటంటే 33, 40, 60 ఫీట్ రోడ్స్, అట్ ద సేమ్ టైం మనకి అండర్ గ్రౌండ్ డ్రైనేజీ, ఎలక్ట్రిసిటీ, ప్లస్ ఇంకా మనకి వచ్చేసి మినిమం ప్లాట్ సైజ్ వచ్చేసి 165 స్క్వేర్ యార్డ్స్ మినిమం ప్లాట్ సైజెస్. సో ఇక్కడ వచ్చేసి మనకి పర్ స్క్వేర్ యార్డ్ వచ్చేసి 17,000 ఉంది ఇక్కడ మనకు. జస్ట్ షాబాద్కి టౌన్కి ఆనుకొని ఉంది ఇక్కడ మనకు. సో ఆల్రెడీ మీరు చూస్తున్నారు ఇక్కడ మొత్తం వర్క్ జరుగుతుందన్నమాట. సో ఇక్కడనే ఎంట్రన్స్ మొత్తం మనకి ఇది జెడ్పీ రోడ్డుకు ఉంది, అట్ ద సేమ్ టైం మన షాద్నగర్ చేవెళ్ళ హైవేకి ఉంది. ఇది శంషాబాద్ కూడా ఈ రోడ్డు శంషాబాద్ వెళ్తుంది. ఇక్కడ నుండి మనకి 30 కిలోమీటర్ డిస్టెన్స్లో ఉంది శంషాబాద్. సేమ్ ఏంటంటే ఇక్కడ మనకి దగ్గరలో కటేరా కంపెనీ 1800 ఎకరాల్లో ఉంది, 2000 కోట్లతో వాళ్ళు ఇన్వెస్ట్మెంట్ చేసినారు. కటేరా కంపెనీ ఉంది, వాళ్ళు 700 కోట్లతో ఇన్వెస్ట్మెంట్ చేసినారు. అమెజాన్ డేటా సెంటర్ వాళ్ళు జస్ట్ 20,000 కోట్లతో వాళ్ళు ఇక్కడ ఇన్వెస్ట్మెంట్ చేసినారు డేటా సెంటర్. అట్ ద సేమ్ టైం కిటెక్స్ కంపెనీ వాళ్ళు 2,500 కోట్లతో ఇక్కడ టెక్స్టైల్ ఇండస్ట్రీని ఇక్కడ ఎస్టాబ్లిష్ చేయబోతున్నారు, బస్ బాడీ బిల్డింగ్. సో ఇక్కడ ఏంటంటే ఇంకా మనకి అతిపెద్ద పారిశ్రామిక ఏరియాగా ఆల్రెడీ గవర్నమెంట్ వాళ్ళు ఇన్వెస్ట్మెంట్ అనౌన్స్ చేసినారు. సో ఇది ఇక్కడ ఉన్న డెవలప్మెంట్స్. సో ఇంకా ఫర్ మోర్ డీటెయిల్స్ ప్లీజ్ కాంటాక్ట్ మీ మైసెల్ఫ్ రాజేష్. థ్యాంక్ యూ వెరీ మచ్. సైనింగ్ ఆఫ్ రాజేష్.